ఎడారిలో సెలయేర్లు. జూన్ 15. నాకు బాధ కలిగిన దేశమందు దేవుడు నన్ను అభివృద్ధి పొందించెను. ఆదికాండము 41:52. బయట వర్షం కురుస్తోంది. ఒక కవి కిటికీ దగ్గర నిలబడి బయటికి చూస్తున్నాడు. వర్షపు చినుకులు కుండపోతగా పడుతూ భూమి మీద దరువులు వేస్తున్నాయి. అయితే కవి కంటికి కనిపించే వాన చినుకుల కంటే మరెన్నెన్నో ఊహలు అతని మనసులో మెదులుతున్నాయి. తడిసిన నేలలో నుండి పుట్టుకొచ్చే వేల కొద్ది పూలని, అవి వికసించే ఆ ప్రదేశాన్నంతటినీ రంగులతోనూ సువాసనతోనూ నింపటం అతను చూస్తున్నాడు. అతని పెదవులపై ఓ పాట ఉదయించింది. నాకైతే ఈ వాన కాదు, పూలవానే. పడుతున్న ప్రతి చినుకులో, కమ్ముతున్న ప్రతి మబ్బులో కొండల్ని కప్పే పూల పయ్యదనే చూశాను. ధారగా పడుతున్న గులాబీలనే చూశాను. ఏమో, దేవుడు శిక్షిస్తున్న కొందరు దేవుని పిల్లలు ఇప్పుడు అంటున్నారేమో, దేవా, ఈ రాత్రి నా మీద ఇంత వాన కురిపిస్తున్నావెందుకు? శోధనలు నేను భరించగలిగినంతకంటే కష్టమనిపించే వర్షాలు, నేననుకున్నవన్నీ తారుమారైపోతుంటే నిరాశల జల్లుగా నా మీద కురుస్తున్నాయి. ఎడబాటులు, వియోగ దుఃఖాలు ఏకధారగా పడుతూ ఆ శ్రమల తీవ్రతకి నా హృదయం కంపించిపోయేలా చేస్తున్నాయి. బాధల వాన చినుకులు నా ఆత్మపై చాలా జోరుగా కురుస్తున్నాయి. నువ్వంటున్నది పొరపాటు. నీ మీద పడేది వాన కాదు, ఆశీర్వాదాల వానే ఇది. నువ్వు కేవలం నీ పరమతండ్రి మాటని నమ్మితే నిన్ను బాధించే వర్షమే నీలో ఆత్మీయ పుష్పాలు పూసేలా చేస్తుంది. శిక్ష పొందని ప్రశాంతమైన నీ గత జీవితంలో ఎప్పుడూ లేనంత పరిమళము, సౌందర్యము కలిగిన పూలు పూస్తాయి. నీ కంటికి వర్షం కనబడుతోంది, నిజమే. పువ్వులు కనిపించడం లేదా? శోధనల్లో చిక్కుకొని బాధపడుతున్నావు. కానీ ఆ శ్రమలలో నీ జీవితపు తోటలో వికసిస్తున్న విశ్వాస పుష్పాల కోసం దేవుడు చూస్తున్నాడు. బాధలకు జడిసి దూరంగా పారిపోతావు. అయితే బాధలు పడే నీ తోటి వాళ్ళ కోసం, నీ బాధల్లో నీలో పెరిగే ఆ సానుభూతి పుష్పాల కోసం దేవుడు చూస్తున్నాడు. తీవ్రమైన వియోగ బాధ వల్ల నీ హృదయం వాడిపోతుంది. కానీ ఆ దుఃఖం నీలో తెచ్చిన లోతైన సమృద్ధి జీవాన్ని దేవుడు చూస్తున్నాడు. నీ మీద కురిసేవి కడగండ్లు కావు. వాత్సల్యం, ప్రేమ, దయ, సహనం, ఇంకా ఆత్మకు సంబంధించిన ధన్యకరమైన వేల కొద్దీ పూలు వానలా కురుస్తున్నాయి. ఇహలోకంలోని మరి ఏ స్థితిగతులు, సౌకర్యాలు ఇవ్వలేనంత ఆత్మీయ సంపదను నీ అంతరంగానికి చేకూర్చి పెడతాయి. గాలివానలో గీతాలు. స్తంభించిన గాలిలో వీణె ఒకటి ఉంది. ఓ బాటసారి బరువు మోస్తూ వచ్చాడు. ఆ మౌన వీణలో రాగాలు పలికించాలని ఆశగా వేళ్లతో మీటాడు. రాగం పలకలేదు. గాలి తిరిగింది. మేఘం ఉరిమింది. విపంచి సవరించుకుంది. గాలివానలో దేవుని వేళ్ళు కదిలాయి. ప్రకృతి గొంతెత్తి పాట పాడింది. గాలి ఈలలు వేసి సంగీతాలు పాడింది. అభయమిచ్చే గొంతుతో వినిపించాడు దేవుడే తన ప్రేమ గీతాన్ని. ఆమేన్.